อ้าว มัน 2 ชั่วโมงแล้วเด้น้อย ปานใดมันยังสิแล้วนี่ จักจั่งใดบุ อันบ่แล้วบ่จักเทื่อหวา เอ้ย ไวแน่แม่ เบิ่งเขาท่าแต่เจ้าผู้เดียวนี่นะ โอ้ย สิทันสะแตกนำเขาอยู่หวา จนผ่าข้าวผ่าน้ำฮอดโมงเขา ผ่าเซินเขาก็เบิดก่อนซะละบ่ โอ้ย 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 แต่เช้าแต่เสียวพุ้นบ่เฮ็ดเนาะ อย่าฟ้าว แต่งหน้าบ่แล้วเทื่อ โอ้ย สูเบิ่งซอยกูดู สูว่ามันตัวอันเดอ ปานอึ่งเป็นตังทรง โอ้ย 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 ลื่นบ้านลื่นเมืองเพิ่น เฮ็ดอันเดอก็บ่คือบ้านคือเมืองเพิ่น เออ แล้วละล่ะ แล้วละล่ะ นี่ก็ฟ้าวสุดแล้วเนี่ยนี่นะ ไปแต่งเครื่องก่อน โอ้ยเนาะ โอ้ย ห่าแดกตับมึงเอ้ย ปานรถโม่ปูน เฮ็ดอึ้งครึ้งอยู่ ตาตากูว่ามันรถโม่ปูน ตัวนี้ได้บ่ผัว โอ้ย อันนุ่งเครื่องเบิ่งบ้านเบิ่งเมืองเพิ่นได้หวา บ่ เฮ็ดปานข้าวต้มมัดเนาะ อูดปูดอาดปาดอยู่ โอ้ย เออ เออ เปลี่ยนใหม่ก็ได้ ตัวนี้เด้ โอ้ย แฮ่งคือคักบาดนี่ ปานอึ่งยืน ปานอึ่งสิบืนออกจากคุ โอ้ย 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 ข้อยก็เมื่อยนี่เนี่ย โอ้ เบิดคักๆ ผ่าเซินกู บ่ได้สะแตกดอกมื้อนี้ กูก็ว่าคือมึงสงสัยสิบ่ได้ดอยแล้วแหละ กลับมากูย่านได้ต้มหมี่คือเก่า สุดท้ายแล้วผัว เซ็กซี่บ่ โอ้ เซ็กซี่บ่หั่น อันนี้แหละเฮ็ดให้กูเซ็กเสื่อม มึงไปเซ็กหน้าท้องมึงก่อนไป โอ้ย โอ้ย ก็มันบ่มีเด้ซะนะ คนหมดตู้แล้วนี่นะ ตะกี้มันก็นุ่งได้อยู่ เจ้าก็ยังย่องว่างามๆ อยู่ แล้วบัดนี้เจ้าคือมาเว้าแนวนี้ซั่น แต่กี้มันก็งามหั้นแหละ เดี๋ยวนี้เจ้าเบิ่งหน้าท้องเจ้าดู เฮ็ดเอดเป็ดอยู่ แล้วเจ้าสิให้ข้อยเฮ็ดแนวใด เอามีดมาตัดทิ่มบ่ซั่น นี่เนี่ย ชั่งเป็นกิโลขายเอาบ่ ก็ได้เงิน เอาไปปาดอันเฮ็ดน้ำมันหล่อลื่นไปใส่โซ่รถไป มันจั่งมื่นไปน้ำมันหั่นนะ โอ้ อู้ เป็นตานายสองผัวเมียนี่ผิดกันเนาะ สิไปใสกันยาก นี่ เอานี่นี่ไปใส่น่ะ เห็นบ่นี่ กูใส่อยู่นี่ เบิ่งดูนี่ บ่มีให้ขี้หอกขี้โพดอีหยัง เบิ่ง เอาให้เมียใส่เด้อนี่เด้อ ฮะ แม่นหยังล่ะ นี่ สายฮัดแอวกิ่วแม่น้ำหนึ่งนี่ เอาไปใส่ มันซ่อยหยังแน่นี่นะ มันซ่อยกระชับหน้าท้อง ซ่อยกระชับสัดส่วน อันเอเลดอัดลาดนี่มันก็สิหายไป ห่วย เป็นแนวนี้ก็สิไปลองใส่ก่อนเด้อ ไปลองใส่ก่อนเด้อผัวเด้อ เป็นแนวใดเฒ่า เออ แบบนี้ยังไคแน่ ยังเป็นตาดอยแน่ เออ นั่น กูว่าแล้ว ใส่แล้วมันต้องงาม อันเอดเป็ดอัดปาดหั่นมันก็บ่เห็นแล้วเด้หั่นน่ะ เออ กูก็ว่าเด้ กูมั่นใจเจ้าของขึ้นอีกแล้วเด้เนี่ย โอ้ ท้องกูหายหมดเลย นั่น กูว่าแล้ว ใส่แล้วมึงมีความรู้สึกจั่งใดล่ะบัดนี้ ตอนเริ่มแรกนะกูคิดว่าสิอยู่ยากซะเนอะ บัดเวลากูใส่นะ กระชับสัดส่วนกูได้ดี แล้วก็บ่อึดอัดอีกนะ ปกตินะ คันมันกูใส่แบบนี้นะ มันจะมาดันนมกูนี่ ดันนมกูเลยเฮ็ดให้กูเจ็บอยู่แถวอันนี้ อันนี้สำบายเลยมา นมกูก็บักใหญ่ นมกูใหญ่ขึ้นดันขึ้น แต่ว่าบ่ได้เจ็บแถวนี้เลย สำบายแล้วก็บ่ได้นั้น ย่างก็ย่างสำบาย คักแท้คักว่า นี่นะ ที่สำคัญนะ กูมักสายปรับอยู่ในบ่านี่นะ ปรับผู้ใดมักสั้นมักยาวมักพอดีนะ ปรับได้สำบายเลยนี่นะ เห็นบ่นี่ สำบายแบบมั่นคงอีก ตาย กูละมักเอาแท้เอาว่า แม่น ถึงมันสิมีแต่ตะขอเดียวหั่นนะ เวลามึงใส่ไปนะ เวลามึงจ่อยแล้วหั่นนะ มันก็บ่ย้วยบ่ยานเด้ คักแฮง บัดนี้นะ คันกูสินุ่งเสื้อผืนใดนะ กูก็คือสิมั่นใจตัวเอง คือสิบ่แนมเบิ่งท้องตัวเองเป็นเอดเป็ดอาดปาดละ พุ้นนะ เรียบสำบาย ใส่สำบายเอาแท้เอาว่า โอ้ย ขอบใจมึงเด้อ ที่แนะนำกู คันว่าบ่ได้อันนี้เนี่ยนะ ผัวกูนี่นะ มึงด่ากูด่าเช้าด่าแลง ว่ากูนี่ขี้ร้ายแนวนั้นแนวนี้ สุดยอดอยู่แล้ว สายฮัดแอวของแม่น้ำหนึ่งน่ะ ถ้ามึงสนใจนะ เข้าไปเฟซบุ๊กนี่เลย แม่น้ำหนึ่ง จันทวงศา คักบัดนี้นะ มีหยังกูสิโทรปรึกษาลาว เอา บอกกัน ย่องกันอยู่หั่นแหละ แล้วปานใดสิเสด็จ มันสิทันอยู่หวา พาเสริญ เออ ลุกทำแม่ ไปทำแม่ โอ้ย สิได้ดอยนำเขาอยู่หวา เออ เฒ่า 5 นาที 5 นาที ขอ 5 นาทีเด้อ แล้วเฒ่า มื้อเดียว ไปไปไป สูไป สิมา 5 นาที 10 นาทีอยู่นี่หวะ ไปไปไป กูก็ว่า ทันด้อยนำเขาแล้วแหละแนวนี้นะ โอ้ เนาะ สายฮัดแอวกิ่วแม่น้ำหนึ่ง ใส่คัก ใส่สบาย บ่อึดอัด กระชับสัดส่วนได้ดี ฮัดปุ๊บ ก็สามารถเก็บส่วนเกินได้ทันที สามารถปรับสายอยู่บ่าได้ รูปแบบเต็มโต ยาวกวมท้องน้อย ใส่สายฮัดแอวกิ่วของเฮาแล้ว ใส่ชุดใดก็งาม มีความมั่นใจ สินค้าใช้ดี คุ้มค่าเกินราคา ลูกค้าซื้อแล้วกลับคืนมาซื้อเพิ่มอีก สนใจสอบถามข้อมูลสินค้าได้ที่เบอร์ 020 9996 1213 หรือเฟซบุ๊กแม่น้ำหนึ่ง จันทวงศา และเพจสายฮัดแอวแอนเสื้อซ่อนแม่น้ำหนึ่ง